ބައިނަލްއަގްވާމީ މާދަރީ ބަހުގެ ދުވަސް ވަނީ ފެންވަރު މޮޅު ތައުލީމެއް ދިނުމަށް ކުރެވޭ އިލްމީ މަސައްކަތްތަކުގަ މާދަރީ ބަހުގެ މުހިއްމު ކަމަށްޓަކާ ދިދަ އުފުލާލުމުގެ ހިނދުކޮޅެއް ކަމުގަ. މިއަހަރުގެ މާދަރީ ބަހުގެ ދުވަހަށް ޔުނެސްކޯއިން ކަނޑައަޅުއްވާފައިވާ ޝިޢާރަކީ، އުނގެނުމުގަ އެންމެން ހިމެނުމަށް މާދަރީ ބަސް. މި ޝިޢާރުން ހާމަކޮށްދެނީ، ތައުލީމްގެ ވާސިޠާއިންނާ ތައުލީމްގެ ތެރެއިން އެންމެން ޝާމިލްވާނޭހެން ހިމެނެވި، ތައުލީމް ފޯރުވައިދެވޭނީ މާދަރީ ބަހަށް އިސްކަން ދީގެންކަން.